ท่านผู้ฟังตังหลาย ได้พักฉันน้ำ เดินไปเดินมา ยืดเส้นยืดสายก็ผ่อนคลายลงไป ก็ว่าจะพักสัก 2-3 นาที ก็หลังไมค์ก็มีญาติโยมเปิ้นโทรมาสองสามท่าน บางท่านเปิ้นก็บ่กล้าตี้จะอู้หน้าไมค์ เปิ้นก็โทรมาหลังไมค์ โทรหลังไมค์ก็เวลามีน้อย อู้ได้บ่นัก บางท่านบางคนก็จ๋ำเป๋นจะต้องอู้ตัดบทไปเหีย เพราะว่าเพลงธรรมะตี้ใจ๊สำหรับพักรายก๋านก็จวนเจียนจะหมด โยมก็อู้ไป กำอู้โยมก็บ่หมด เพลงก็จะหมด รายก๋านในวิทยุก็ละบ่ได้ โยมหลังไมค์ก็ละบ่ได้ ก็กั๋วเปิ้นน้อยใจ๋ จ๋ำเป๋นต้องตัดบทไป ต้องขออภัยเนาะ ถ้าจะโทรอู้เมินๆ นี่ญาติโยม จะต้องโทรมาในช่วงเวลาตี้บ่ได้จัดรายก๋าน ถ้าญาติโยมจะอู้มา อู้จ๋าอะหยังนั้นนี่ ก็คือหลังจากตี้ออกรายก๋าน ลารายก๋านหมดแล้ว 5 โมงแลงไปแล้วอี้นะ 5 โมงเถิง 6 โมงเนี่ย โทรได้นะ อู้อะหยัง ออกรายก๋านปุ๊บก็โทรได้เลย จังหวะดี แต่ถ้าว่าเลย 6 โมงไปแล้วนี่ก็บ่สะดวกอะเมาะ สะเตื้อก็ทำวัตรเย็น กวาดขี้โคลน หดน้ำต้นไม้อะ ก๋านมันสะปะเนาะ ถ้าจะเมาอู้เนาะ จ๋ำเป๋นต้องละก๋านไปเหีย เนี่ย ก๋านไปตวย อู้ไปตวย มันก็บ่เปิง บางทีเอาหูฟังใส่แล้วก็อู้ไป เณรหันเข้าใส่มันบ่เหมาะ ก็เลยมันบางอย่างบางทีมันเรื่องละเอียดอ่อนเนาะ เล็กๆ น้อยๆ บางครั้งบางทีอย่างไปงานตังนอกเนี่ย อาตมาจะบ่ล่ำตี้จะฮับโทรศัพท์ส่องหน้าคนหลาย บางทีก็เอาใส่ในถุงย่ามปู้น กดวาง กดวาง กดหื้อเปิ้นได้ยินเสียง แต่คนตี้ต้นสายบางทีเปิ้นก็บ่เข้าใจ๋ โทรไว้หยังบ่ฮับหะ โทรมาใดก็บ่ฮับสักเตื้อ เปิ้นก็บ่ฮู้เนาะ อย่างญาติโยมเขาเองเหมือนกั๋น อย่างอู้ง่าย อย่างญาติโยมเขาเป๋นคนไปร่วมงานเนี่ย แล้วกรณีเฮานั่งอยู่ตังลุ่ม แล้วพระนั่งตังหน้าเฮาเรียงกั๋นหั้น ห้าหกต๋น เก้าต๋น 10 ต๋น เปิ้นสวดกั๋นหมดเนี่ย ถ้ามีต๋นใดต๋นนึ่งจกโทรศัพท์มาอู้ ภาพตี้ออกมานะก็แย่ละ บ่ค่อยดี มันก็สายต๋าของศรัทธา แต่ป๋ายสายเฮาบ่ฮู้ว่าบางทีเปิ้นมีเรื่องสำคัญเนี่ย มันก็มีเหมือนกั๋น บางทีโทรมาถี่ๆ เนี่ย เฮาต้องว่า เออ อันนี้ต้องมีอะหยังสักอย่าง เถิงฮับ บ่ฮับเนาะ ก็บางทีเป๋นเรื่องด่วนยะ มันเป๋นอย่างอี้ อันนั้นก็ต้องเข้าใจ๋กั๋นเนาะ เอา ก็ว่ากั๋นไปเรื่องโทรศัพท์ เลยจวนญาติโยมเขาว่า ในวันศีลวันพระเนี่ย เฮาลองปิดผ่อลอ อาตมาก็ทำสำเร็จแล้วเหมือนกั๋น ในช่วงพรรษาเนี่ย ถ้าเป๋นวันศีลวันพระเนี่ย วันกับคืนเนี่ย เฮาปิดโทรศัพท์เลย เหมือนเฮาหายจากโลกนี้ไปวันกับคืนเนี่ย เฮาบ่ต้องไปผ่อไลน์ผ่อเฟซ เฮาบ่ต้องมากำโทรศัพท์มาเล่นมาผ่อหยังแล้ว เฮาลองเหมือนบ่มีเฮาอยู่ในโลกนี้เหียสักวันเนี่ย ได้ก่อ เฮาลองบ่มีเหีย อุปกรณ์สื่อสารหมู่นี้เหียวันเนี่ย ญาติโยมจะทำสำเร็จได้ก่อ บางท่านก็มันยากท่านเอ๋ย ทำมาหากิ๋น อาตมามาคิดดูแล้วนะ บางครั้งบางที มันเรื่องบ่เป๋นเรื่องทั้งนั้นเหมือนกั๋นน่ะ ตี้มันเข้ามาหาเฮานี่นะ เฮาลองผ่อก่ะ หรือว่าอาจจะเปิดเป๋นช่วงเวลาอีกก็ได้นะ บ่ใจ้จะเปิดฮับเหียตลอดทุกเวลาไปนะ ญาติโยมท่านทั้งหลาย อย่างบางท่านจะโทรหาอาตมา โอ้ เบอร์ท่านพระครูนี่ติดยากแต๊เน่อ โทรบ่ล่ำติด ติดต่อบ่ได้ ติดต่อยาก อันนี้เฮาก็เข้าใจ๋นะ 16 นาฬิกา 12 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบรายก๋านวันจั๋นทร์ วันก๋าน วันปุ๊ด ภาคเจ๊าก็เวลาเดียวกั๋น ตี 3 เมื่อแลงอย่างอี้ก็เวลาบ่าย 3 ในสมัยพุทธกาล จาวเมืองสาวัตถี ปากั๋นถวายตานแด่พระสงฆ์ โดยมีพระพุทธเจ้าเป๋นประธาน วันนึ่ง พระองค์ทรงอนุโมทนา พระพุทธเจ้าตรัสแก่จาวเมืองสาวัตถีตังหลายว่า บุคคลบางคนในโลกนี้ หื้อตานด้วยตั๋วเอง แต่บ่ได้จักจวนผู้อื่น เขาย่อมได้โภคสมบัติ แต่บ่ได้บริวารสมบัติ บางคนบ่ได้หื้อตานด้วยตั๋วเอง แต่จักจวนคนอื่น เขาย่อมได้บริวารสมบัติ แต่บ่ได้โภคสมบัติ บางคนบ่ได้หื้อตาน แล้วก็บ่ได้จวนคนอื่น ย่อมบ่ได้โภคสมบัติ บริวารสมบัติก็บ่ได้ บางคนหื้อตานด้วยตั๋วเอง แล้วก็ยังจวนคนอื่นตวย เขาย่อมได้ทั้งโภคสมบัติและบริวารสมบัติ เมื่อพระองค์ทรงอนุโมทนาจบ อุบาสกคนนึ่งก็มีความตั้งใจ๋ว่าจะทำบุญใหญ่ เขาก็เลยเอาเหตุตั๋วเนี้ยมาเป๋นตี้มาแห่งโภคสมบัติ แล้วก็บริวารสมบัติ คือใค่ได้ตึงสอง ใค่ได้ตึงโภคสมบัติ ใค่ได้ตึงบริวารสมบัติ อุบาสกคนนี้ก็เลยกราบนิมนต์พระพุทธเจ้า นิมนต์พระพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ ในวันพูกเนี้ย ขอพระพุทธเจ้าเนี่ย ไปฮับไทยธรรมของพวกข้าพระองค์ พระพุทธเจ้าก็ตรัสถามว่า ต้องก๋านภิกษุจ๋ำนวนเต้าใด อุบาสกคนนี้ก็ตอบว่า นิมนต์หมดเลย นิมนต์หมด พระองค์ก็เมตต๋าฮับนิมนต์ ฮับก๋านอาราธนาของอุบาสก อุบาสกคนนี้ก็ไปประกาศข่าว เจิญจวนจาวบ้านจาวเมืองตังหลายหื้อมาทำบุญกับพระพุทธเจ้าพร้อมกับพระสงฆ์เป๋นจ๋ำนวนนัก โดยมีก๋านเอาข้าวป๋าอาหารมารวมกั๋น จาวบ้านจาวจองก็จ้วยกั๋นกะเกียมภัตตาหาร อุบาสกคนนี้ก็เอี่ยวประกาศบุญบอกบุญไปอย่างนั้น คนตังหลายก็หันพ้องต้องกั๋น นำเอาอาหารมารวมกั๋น เอามาร่วมบุญตวยนะ ทำหื้ออุบาสกคนนี้มีใจ๋เบิกบาน ก็ยังเดินประกาศข่าวบุญนี้ไปจ๋นเถิงหน้าร้านของเศรษฐีคนนึ่ง เศรษฐีคนเนี้ยเป๋นผู้ตี้มีความตระหนี่ มีความขี้จิ๊ หันอุบาสกนี้มาบอกบุญตี้หน้าร้านของตั๋วเก่า ฮู้สึกว่าบ่ม่วนใจ๋นะ เยียะ เยียะมาเยียะคนเดียว ไปเอี่ยวบอกเปิ้นเยียะหยัง เยียะ กึ๊ดอย่างอี้นะ หมายเถิงเศรษฐี เศรษฐีตระหนี่คนนี้นะ นิมนต์พระก็นิมนต์เกินก๋ำลังตั๋วเอง เยียะหยังบ่นิมนต์เอามอกปอก๋ำลังตั๋วเอง เอี่ยวไปรบกวนจาวบ้านจาวจอง ทำหื้อคนอื่นเดือดร้อน เยียะ เศรษฐีคนนี้กึ๊ดในใจ๋อยู่อย่างอี้ ได้ยินเสียงเปิ้นข่าวเจิญจวนทำบุญ แต่แกก็ทำน่ะนะ ทำเพราะหยัง ทำเพราะกั๋วเสียหน้า กั๋วเปิ้นว่า ก็เลยเอานิ้วยิ้มเอา ญาติโยมฮู้จักลักษณะของก๋านยิ้มบ่ เปิ้นฮ้องว่าเศรษฐีตี๋นแมว ยิ้มเอา ยิ้มเอาข้าวสารกับถั่ว เอาไปฮอมเปิ้นหื้อน้อย ถ้าหย่ำนี่มัน 5 นิ้วละ หยุ่มนี่มัน 4 นิ้ว ขอดเอานิ้วก้อยไว้อย่างนี้หยุ่ม ถ้ายิ้มนี่เหลือนิ้วโค้ นิ้วจี๊ นิ้วก๋าง อันนี้ยิ้มน้อยๆ เดียว ยิ้มตี๋นแมวเนี่ยนะ แต่อุบาสกคนนี้เปิ้นก็อนุโมทนานะ แล้วก็นำภาชนะเอามาฮับ เอามาฮับข้าวสาร เอามาฮับถั่วของท่านเศรษฐี เอาแยกไว้ต่างหาก บ่เอาไปปะปนกับคนอื่นนะ เศรษฐีหันอุบาสกคนนี้เยียะอย่างอี้ก็เลยเกิดความสงสัย ส่งลูกน้องติดสอยห้อยต๋ามไปผ่อ เปื้อจะไปผ่อว่าจะเอาสิ่งของตั๋วเก่าไปเยียะอะหยัง อุบาสกนี้ก็นำของตี้ต้านเศรษฐีหื้อมา เอาไปผสมรวมกับจาวบ้านจาวเมืองของตังหลาย แล้วก็บอกว่าขอหื้อต้านเศรษฐีได้อานิสงส์บุญยิ่งใหญ่ในก๋านทำบุญครั้งนี้ เมื่อลูกน้องได้หันได้ฟังอย่างอั้นก็ไปรายงานต้านเศรษฐี เศรษฐีก็ยังระแวงในใจ๋ มันอาจจะเอาเฮาไปประจานในท่ามกลางคนตังหลาย เพราะตั๋วเก่าบริจาคน้อย มันจะเอาเฮาไปขายหน้า เถิงเวลาวันตานวันพูกมาเจ๊า เศรษฐีนี่ก็พกมีดไปตวย ไปตี้บ้านอุบาสก แล้วก็ติดต๋ามในก๋านตี้จะไปตาน หมายจะเอามีดแตงอุบาสก ถ้าบอกว่าเศรษฐีคนนี้ตระหนี่ฮอมน้อยกว่าเปิ้น ฝ่ายอุบาสกเมื่อตานแล้ว ภัตตาหารตังหลายถวายพระพุทธเจ้าพระสงฆ์ตังหลาย แล้วก็กราบทูลว่า ข้าแด่พระองค์ผู้เจริญ ตูข้าได้จักจวนคนตังหลายมากมายมาทำบุญถวายตานครั้งนี้ กู้คนก็ได้ฮ้ายได้ฮอม นักพ่องน้อยพ่อง ต๋ามก๋ำลังของตั๋ว ขออานิสงส์ตี้บังเกิดขึ้นนี้ จงมีแก่คนเหล่านั้นทุกคนเสมอเหมือนเต้ากั๋นหมดนะ เศรษฐีได้ฟังอย่างอั้นก็เอาละ เกิดความฮ้อนใจ๋ เฮามาเนี่ย หมายจะมาทำลายเปิ้น หมายจะมาประทุษร้ายเปิ้น แต่อุบาสกคนนี้กลับหวังดี หื้อเฮาได้บุญเต้ากั๋น เฮาหยังมาอายตั๋วเก่า อายเสียเหลือเกิน แม้ตานของเฮาจะหื้อน้อย แต่เขาบ่เกยตี้จะดูหมิ่นของตานเฮาเลย โอ้ ถ้าเฮาบ่ขอโต้ษขอโพยนะ สิ่งศักดิ์สิทธิ์ต้องลงโต้ษเฮาแน่ กึ๊ดอย่างอั้น เศรษฐีก็ก๋านไป ก๋านไป ไปหมอบแทบเท้าอุบาสกคนนี้ ขอโต้ษขอโพยนะ ขอยกโต้ษหื้อข้ากำเนี่ย อุบาสกคนนี้ก็แปลกใจ๋ เกิดอะหยังขึ้น เศรษฐีก็เล่าเรื่องตึงหมดหื้อฟัง พระองค์ทรงฮู้เหตุก๋ารณ์ตึงหมด พระองค์ก็ตรัสกับอุบาสกว่า ขึ้นจื้อว่าบุญ อันใผก็ต๋ามบ่ควรดูหมิ่นว่าเป๋นเพียงเรื่องเล็กน้อย บุคคลถวายตานแก่พระสงฆ์มีพุทธองค์เป๋นประธาน บ่ควรดูหมิ่นว่าเป๋นสิ่งเล็กน้อย เพราะว่าผู้ตี้ฉลาดในก๋านทำบุญ จะเต๋มเปี่ยมด้วยบุญ เหมือนภาชนะตี้เปิดฝาถ้าไว้ ยามเมื่อฝนตกจากฟ้า ย่อมตกลงมาในตุ่มในโอ่งนั้น ฉะนั้น ถ้าปิดฝา ต่อหื้อฝนตกจากฟ้ามากี่ห่ากี่เตื้อ ฝามันปิด มันก็บ่ตกเถิงในโอ่งในไห ท่านตังหลาย หื้อเฮากู้คนตั้งใจ๋สั่งสม ซึ่งความดีและบุญ บ่ว่าจะเป๋นบุญอะหยังก็ต๋าม ถ้ามีโอกาสทำทันที บ่ดีดูหมิ่นบุญเพียงเล็กน้อย อันเล็กน้อยเนี่ย เมื่อเฮาสะสมบ่อยๆ มันก็จะก๋ายเป๋นบุญใหญ่อย่างกับปวกตี้กาบดินมากำน้อยก็ก๋ายเป๋นจอมปวกใหญ่นะ ท่านผู้ฟัง บุญนี่จะเป๋นตั๋วกลั่นจิตกลั่นใจ๋ของเฮาหื้อสะอาดเนาะ บุญเป๋นบ่อเกิดแห่งความสุข เฮานึกเถิงเมื่อใดจุ่มใจ๋ บ่ว่าเฮาจะอยู่แห่งหนตำบลใดนะ เฮาจะต้องแป๋งใจ๋หื้อสะอาดผ่องใส แล้วไปตี้ไหนๆ ไปตี้ใดก็ต๋าม หื้อเก็บเกี่ยวแต่อารมณ์ดีๆ เอาสิ่งดีๆ เอาจิตดวงนั้นไปจดจ่อก้าสิ่งดี ไว้เป๋นเครื่องสนับสนุนในก๋านสร้างความดี แต่ถ้าเฮาไปตี้ไหนๆ ไปเลือกเก็บเอาก้าความบ่ดี จ้องดูก้าคนนั้นเป๋นอย่างนั้น คนนี้เป๋นอย่างนี้ เก็บเอาอารมณ์ตี้บูดตี้เน่า ตี้เหี่ยวเฉา ตี้ขุ่นมัว ปิ๊กมาบ้านเฮาก็จะเป๋นดวงจิตตี้ขุ่นมัว แต่ถ้าเฮาไปตี้ไหนๆ เฮาเก็บเกี่ยวเอาแต่สิ่งตี้ดี โดยเฉพาะเรื่องของก๋านบำเพ็ญกุศลทุกครั้ง จะเป๋นก๋านหื้อตาน ฮักษาศีล เจริญภาวนา ถ้าใจ๋ของเฮาสะอาดผ่องใส ตั๋วเนี้ย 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 จะเป๋นเหตุแห่งกระแสทาน แห่งคุณงามความดี แล้วก็ไหลผ่านสู่ดวงจิตของเฮาตลอดเวลา แล้วก็จะทำหื้อเฮาเนี่ยเป๋นผู้ตี้มีบุญ ฉะนั้นท่านตังหลาย กู้ครั้งตี้เฮาหื้อตาน ฮักษาศีล เจริญภาวนา ก็หื้อทำด้วยใจ๋ตี้เบิกบานผ่องใส บ่ว่าอะหยังจะเกิดขึ้นกับเฮา ก็ขอหื้อเฮาฮักษาใจ๋หื้อหยุดนิ่ง บ่หื้อมันหงุดหงิดงุ่นง่าน ฟุ้งซ่านรำคาญ ต้องดูใจ๋ตั๋วเอง ดูแลฮักษา แล้วก็คงสภาพประคับประคองนะ ท่านผู้ฟัง เฮาเกิดมาภพนึ่งจาตินึ่ง เกิดมาก็เปื้อแสวงหาสิ่งตี้เป๋นตี้เปิ้ง ถ้าเฮาบ่มีตี้เปิ้ง เฮาก็เคว้งคว้าง เฮาก็ว้าเหว่เนาะ แสวงหาสิ่งตี้บ่มีก๋านเปลี่ยนแปลง เป๋นสุขได้ด้วยตนเองนะ สิ่งตี้เฮาต้องก๋านนี้ ญาติโยมตังหลาย อันเป๋นแก่นแต๊ของชีวิตเฮา บ่หนีไปไหนไก๋ ญาติโยมนะ อยู่ในตั๋วของทุกท่านทุกคน ก๋านหื้อ ก๋านสละ ก๋านแบ่งปัน จัดว่าเป๋นก๋านสร้างความดีได้ง่ายตี้สุดอะ แต่ส่งผลดีต่อชีวิตเฮานักนะ ก๋านหื้อนี่ได้หล่อหลอมครอบครัว สถาบันครอบครัว สังคมประเทศชาติ กว้างขวางไปจ๋นเถิงระดับโลกเลย หื้อกู้ชีวิตเฮาตังหลายอยู่ตวยกั๋น ร่วมกั๋นอย่างมีความสุข เมื่อเฮาฝึกใจ๋ของเฮาหื้อคุ้นเคยกับก๋านเป๋นผู้หื้อ นักกว่าก๋านเป๋นผู้ตี้จะเอา จิตใจ๋ของเฮาก็จะละเอียดอ่อนนุ่มอ่อนโยนนะ เฮาจะเป๋นสุขทุกครั้ง ทุกครั้งตี้เฮาได้หื้อ ความตระหนี่ตี้อยู่ในใจ๋มันก็หมดไป ชำระล้างส้วยออกไป ท่านผู้ฟัง กว่าตี้โพธิสัตว์เจ้าเปิ้นจะได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณเนี่ย โอ้ เปิ้นสร้างบารมีมา นับภพนับจาติบ่ถ้วน หมู่เฮาตังหลายว่า เออ หยังมายากลำบากขนาดนี้อะ เฮาหยังมายากหา หยังมาตุ๊กข์มาลำบาก โห ศรัทธาญาติโยม กึ๊ดว่า ก่ำลังสร้างบารมีอยู่ นะ จีวิตของสรรพสัตว์ตังหลาย ล้วนมีความตุ๊กข์เป๋นพื้นฐานทั้งนั้น โยมก็ตุ๊กข์ พระก็ตุ๊กข์ สำคัญว่าจะจัดก๋านก้อนตุ๊กข์นี้ได้อย่างใด เพราะเฮาต่างก็มีเปื้อนฮ่วมตุ๊กข์เหมือนกั๋นหมดอะ ตี้อยู่บนโลกนี้ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งสิ้น ตั้งแต่วันแรกเกิด จ๋นเถิงวันตี้หลับต๋าจากโลกไป ถ้าเฮาเข้าใจ๋ความเป๋นจริงของจีวิต เฮาก็จะได้แสวงหาตางหลุดป๊น นั่นคือก๋านประพฤติปฏิบัติ เจริญสมาธิภาวนา ตานศีลภาวนา อย่าละ สิ่งเหล่านี้จะทำหื้อใจ๋ของเฮาหลุดป๊นจากกิเลสอาสวะ นะ หลุดป๊นจากความโลภ ความโกรธ ความหลง ท่านผู้ฟัง ฝากฝังไว้เนาะ ผ่อเวลาแล้ว ก็ 16 นาฬิกา 30 นาที พอดีก็มีเรื่องเล่าหื้อฟังเหมือนกั๋นนะ ผ่อเนื้อหา เอ๊ะ ผ่อเนื้อหานี่จะได้บ่ฮะ จะตันเวลาก่อจ๊ะนี่ เอ้า ตันบ่ตันก็ว่ากั๋นไปก่อนเนาะ เล่าเรื่องหื้อฟังเน่อ ญาติโยม เรื่องนี้หื้อจื้อเรื่องว่า เศรษฐีขี้จิ๊ เออ เศรษฐีขี้จิ๊เน่อ มัจฉริยะโกสิยะเศรษฐี จื้อก็ตึงออกตึงเล่าอะ เศรษฐีตระหนี่ ญาติโยมตังหลาย เรื่องราวนี้เป๋นอย่างใด องค์พระสัมมาสัมพุทธเจ้าเล่าหื้อภิกษุตังหลายได้ฟังว่า สมัยตี้พระองค์เป๋นโพธิสัตว์ เกิดเป๋นเศรษฐี มีทรัพย์ 80 โกฏิ ตลอดชีวิตเปิ้นสร้างบารมี ตั้งโรงทานบริจาคตาน แล้วก็สั่งสอนลูกหลานหื้อฮักษาจารีตฮีตฮอยแห่งก๋านหื้อตานนี้ไว้อย่าได้ขาด บ่ดีหื้อใผมาทำลายประเพณีของตระกูล เพราะตระกูลเฮานี่เป๋นตระกูลใจ๋บุญนะ เป๋นตระกูลหื้อตาน เมื่อหมดอายุขัยก็ไปเกิดเป๋นพระอินทร์ปู้นนะ อยู่บนสวรรค์จั๊นดาวดึงส์ ลูกของท่านก็ปฏิบัติต๋ามกำสอนของป้อ จากโลกไปก็ไปเกิดเป๋นเตวบุตร ลูกแถมคนก็ไปเกิดเป๋นสุริยะเทพบุตร จันทะเทพบุตร ไปเกิดเป๋นมาตาลีเทพบุตรนะ ลูกของมาตาลีเทพบุตรทำบุญต่อ ไปเกิดเป๋นปัญจสิขะเทพบุตร ก็คือเป๋นรุ่นๆ ไป จากรุ่นอุ๊ย รุ่นป้อ รุ่นแม่ ปู่ย่าตายาย ลูกหลานเหลนเอกอะ ทีนี้มาเถิงรุ่นโหลน อุ๊ย ลูกหลานเหลน มาเถิงรุ่นโหลน รุ่นโหลน เศรษฐีคนนึ่งจื้อว่ามัจฉริยะโกสิยะเศรษฐี มีความหันผิดละกำนี้ เอ๊ะ ป้อแม่ของเฮานี่บ่ฮู้จักฮักษาทรัพย์โลดนี่ ตานอย่างล้ำเหลือ เฮาจะเก็บไว้ ตั้งนี้ไปจะบ่หื้อตานหื้อใผเสี้ยง สั่งรื้อโรงทาน ส่วนตั๋วเองก็จิ๊บ่จิ๊ ญาติโยม กิ๋นข้าวเปียนน่ะ ถี่บ่ถี่ก็กึ๊ดเอา ทำหื้อลูกเต้าภรรยาได้รับความลำบากไปตวย วันนึ่ง เขาไปบ้านเปื้อนเศรษฐีตวยกั๋น ขณะตี้เปิ้นก่ำลังกิ๋นข้าวอยู่ มีกลิ่นหอม พอดีข้าวนี่หอม ข้าวหอมมะลิ ส่งกลิ่นหอม เปื้อนก็เจิญเขามากิ๋นข้าวตวย โอ้ เปื้อนมากิ๋นข้าวตวยกั๋น เขาหันก็เกิดความอยาก ขยัก แต่กึ๊ดว่า เออ ถ้าเฮากิ๋นของเปื้อนเฮาเนี่ย ต่อไปในวันตังหน้า ถ้าเปื้อนเฮาไปบ้านเฮา เฮาจ๋ำเป๋นต้องได้ดา ได้ดูแลเขา เลี้ยงเขาอย่างเอี้ยก่ะ กั๋วเสี้ยงทรัพย์ กั๋วเสียทรัพย์ในภายหลัง ก็เลยยอมอดบ่กิ๋น อันนี้บ่ใจ้อดเพราะหยังนะ อดเพราะบ่ใจ้ว่าอิ่มต๊องนะ อดเพราะกั๋วเสียดายทรัพย์ กั๋วได้เลี้ยงตอบแทนเปื้อน ปิ๊กไปเถิงบ้านเป๋นตุ๊ก โอ้ ภาพข้าวหอม ข้าวปายาตสุกใหม่ๆ หอม ติดต๋าติดใจ๋ แต่บ่บอกใผ นอนงอก้องง่องจ๋นป้อผอม ภรรยาก็มาถาม อ้าย เป๋นใดนอนงอก้องง่อง บ่กิ๋นข้าวกะ งอก้องง่อง บ่ปากบ่จ๋า ถามไปถามมา ลบเล้าก็บอกความจริง ภรรยาก็ว่า อ๋อ อ้าย เต้าอี้บ่ดาย อ้ายเหย อ้ายก็เป๋นเศรษฐีมั่งมีทรัพย์ตึง 80 โกฏิ ข้าวหุงเต้าอี้ น้องก็เยียะหื้อได้ ปะเลอะปะเต๋อบ้านเฮา กะเดี๋ยวจะหื้อคนใจ๊ไปดาเลี้ยง เลี้ยงตึงเมืองก็ได้ อ้ายเหย เต้าอี้บ่ดาย มานอนเป๋นตุ๊ก ใค่อยากกิ๋นข้าว เศรษฐีได้ยินภรรยาอู้อย่างอั้น ตั๋วสั่น กั๋วเสียทรัพย์ ก็เลยห้ามภรรยาบอกว่า เอา จะไปเยียะเน่อ มาหุงเลี้ยงคนตึงเมือง จะไปเยียะ จะไปมากึ๊ดเน่อ อี้วะ ถ้าใค่เยียะก็เอา ปู๊น หื้อเอามอกตั๋วอ้ายกิ๋นกับจาวบ้านตี้อยู่ใก้อยู่ฮิมอี้ก็เปาะ อี้เนาะ นะ เศรษฐีก็ห้ามแหม เกิดประโยชน์อะหยังขึ้นน่ะ บ่ได้ ภรรยาก็ว่า อั้นก็เอามอกจากบ้านเฮาไปสามหลังเจ็ดหลังอะ แบ่งหื้อเขากิ๋น กลิ่นมันตึงหอมไป บ่ได้ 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 บ่ยอม อันนี้ก็ว่า อั้นก็เอาหื้อเฮาสองคนก็เปาะเนาะ นะ เศรษฐีก็ว่า เออ เธอจะไปกิ๋นอะหยัง ก็หื้อข้ากิ๋นคนเดียวก็ปอ ปะโธ่ ขนาดนี้มาจี้แม้กระทั่งภรรยาตัวเอง เธอก็ถอนหายใจ๋บอกว่า อ้าว ถ้าอย่างอั้นก็แป๋งไว้กิ๋นคนเดียวก็ได้ โอ้ อี้กา อี้เนาะ จากนั้นก็เยียะใยหื้อเอาไปหุงในแพะปู๊น เอาไปไก๋ๆ บ่หื้อคนได้หัน บ่หื้อคนได้กลิ่น อั้นเขาจะมาขอแบ่งกิ๋นวะ ขณะนั้นโพธิสัตว์เจ้าเป๋นพระอินทร์ ตรวจผ่อลูกหลานเหลน หุมกิ๋นหุมตานอยู่ก่อ โอ้ มาสุปตัด มัจฉริยะ โกสิยะเศรษฐี เป๋นคนตระหนี่ ก็เลยจะหื้อสติ นะ สั่งเตวบุตรอันเป๋นหลาน หื้อมาจ้วยเตื๋อน แป๋งก๋ายเป๋นพราหมณ์ เข้าไปขอข้าว พระอินทร์ก็เข้าไปหาเศรษฐีก่อน ถามว่า เออ เยียะหยังอยู่นะ หุงข้าวแม่นก่อ จะนิมนต์พราหมณ์มาฉันกี่ต๋น นะ บ่นิมนต์เฮากา อี้เหรอ เศรษฐีก็ปฏิเสธไล่ตะเพิดไป ไป ไปไก๋ๆ บ่เลี้ยงใผสักคน พระอินทร์ก็เลยว่า เออ บุคคลควรแบ่งของตานเนี่ย ทำตานเมื่อมีน้อยก็ควรแบ่งปานก๋าง มีนักก็หื้อนัก มีน้อยก็หื้อน้อย มีปานก๋างก็หื้อปานก๋าง นะ บ่มี บ่หื้อเลยนี่ควรบ่มี ท่านจงยกใจ๋สูงขึ้นเต๊อะ เศรษฐีฟังกำอย่างอั้นก็ปอใจ๋ ก็เลยบอกหื้อพราหมณ์นั้นนั่งลงก่อน เมื่อข้าวสุกแล้วจะแบ่งหื้อสักน้อย สักบึดใจ๋ จันทะเทพบุตรเข้ามาขอแถม เศรษฐีปฏิเสธ เทพบุตรก็เลยอู้กำตี้น่าฟังว่า บุคคลเมื่อแขกนั่งรออยู่ จะบริโภคคนเดียวนั้นบ่ควร การบริโภคร่วมกันจึงจะมีความสุข เศรษฐีก็เลยจ๋ำเป๋นต้องนิมนต์พราหมณ์หื้อนั่งรอ จากนั้นสุริยะเทพบุตรก็มาแถม บอกว่าผู้ใดบ่ได้บริโภคลำพังคนเดียว หากแบ่งปันกั๋น ก๋านหื้อตานและก๋านได้ทรัพย์มานั้นย่อมเป๋นประโยชน์โดยแต๊ เนี่ย เศรษฐีฟังก็ปอใจ๋ บอกว่า เอา นั่งรอ จากนั้นมาตาลีเทพบุตรก็มาแถม มาบอกว่า ผู้ใดทำก๋านปู๋จาย่อมได้อานิสงส์ ดังนั้นควรหื้อตานด้วยก๋านบริโภคตวย เศรษฐีก็ปอใจ๋หื้อนั่งถ้า จากนั้นปัญจสิงคะเทพบุตรก็มาอู้ลักษณะเดียวกั๋น ก๋านบริโภคคนเดียวเนี่ย เหมือนเป๋นก๋านได้กิ๋นเบ็ดพร้อมทั้งเหยื่อ บ่สมควร ควรจะแบ่งกั๋นกิ๋น แต่เศรษฐีก็ถอนหายใจ๋ เอ้า นิมนต์นั่งก่อน บอกกองข้าวสุก เศรษฐีก็บอกหื้อพราหมณ์ตังหลาย อันเป๋นเตวบุตรเตวดานั่นน่ะ เป๋นพญาอินทร์ ไปเอาใบไม้มาคนละใบ พราหมณ์นี่ก็ยื่นใบไม้หื้อเศรษฐี ท่านเศรษฐีหันแล้วก็ตกใจ๋ เพราะใบไม้นั้นมันใหญ่ เศรษฐีก็เลยหื้อไปเอาใบไม้ตี้น้อยกว่านี้มา พราหมณ์ตึงห้าก็เลยเอาใบไม้ใหม่มา แต่ละใบเต้ากับกะละมังนี่ เศรษฐีหันแล้วก็อ่อนใจ๋ ก็เลยตักเข้าใส่คนละปากละปาก ก่อนตั๋วเองจะลงมือกิ๋น ปัญจสิงคะเทพบุตรแป๋งก๋ายเป๋นสุนัข แป๋งก๋ายเป๋นสุนัข ไปยืนปัสสาวะอยู่ใก้ๆ น้ำปัสสาวะสะเด็นใส่มือเศรษฐี เศรษฐีขอร้องพราหมณ์หื้อจ้วยเฝ้าหม้อข้าว ตั๋วเก่าจะไปล้างมือ เมื่อปิ๊กมา ก็ไปหันใส่สุนัขก่ำลังถ่ายปัสสาวะลงในหม้อข้าว เศรษฐีโขด เปียดุ้นหลัว ไล่บุบหัวสุนัข สุนัขนั้นก็ว่าย ว่ายปิ๊กมา ตั๋วใหญ่ขึ้น ใหญ่ขึ้นเต้าม้า ไล่เศรษฐี เศรษฐีล่นหนีขอความจ้วยเหลือจากพราหมณ์ พราหมณ์เหล่านั้นเหาะขึ้นบนอากาศ แป๋งร่างเป๋นเตวบุตร เศรษฐีหันฤทธิ์ของพราหมณ์ ก็เลยถามว่า พวกท่านเป๋นใผ คำตอบคือพระอินทร์ เตวบุตรตังหลายบอกความจริงว่า อันนี้คือบรรพบุรุษของเธอ ตี้มาตี้นี่เนี่ย ก็เพราะว่าอยากจะหื้อเธอตั้งอยู่ในความประมาท เสร็จแล้วก็หื้อโอวาทเศรษฐีว่า จงฮักษาก๋านบุญกุศลนี้ต่อไป อย่าได้ตระหนี่ เพราะคนตระหนี่นั้นย่อมบ่ได้ไปสู่สวรรค์ เศรษฐีได้ฟังอย่างอั้นก็ได้สติ มีใจ๋ร่าเริงยินดีในก๋านหื้อตาน เลิกตระหนี่ เมื่อปิ๊กเถิงบ้านสละทรัพย์สมบัติถวายเป๋นตาน ออกบวชเป๋นดาบส ได้ปบความสุข จ๋นกระทั่งหมดอายุขัย ท่านผู้ฟังได้ฟังแล้วเฮาจะหันว่า ก๋านสร้างบารมีหรือว่าโพธิสัตว์เจ้าในก๋านก่อนเนี่ย เปิ้นทำด้วยก๋ายวาจ๋าใจ๋เนาะ ใจ๋ตี้บ่มีมลทินตี้เกิดขึ้นนะ ในใจ๋ก็จะมีแต่ความบริสุทธิ์ล้วนๆ อะ ฉะนั้นเฮาก็ควรจะปฏิบัติธรรมควบคู่กั๋นไปตวย หื้อตั๋วปฏิบัติธรรมเนี่ยมันประคับประคองใจ๋ ถ้าเฮาไปตานอย่างเดียว เสียวันใดวันนึ่ง มันบ่ได้ดังตี้เฮาหวัง บ่ได้ดังตี้เฮากึ๊ด ใจ๋มันจะเวิ้งไป เพราะเฮาขาดก๋านปฏิบัติธรรม ถ้าเฮาปฏิบัติธรรมไปตวย จิตใจ๋เฮาก็จะหนักแน่น บ่เคว้งคว้าง นะ ชีวิตของเฮาก็จะได้ฮู้สึกว่าปลอดภัยตึงโลกนี้โลกหน้า นะ ญาติโยมตังหลาย ทำไปจ๋นกว่าจาติสุดท้ายของเฮามาเถิงอะ ญาติโยมเนาะ ผ่อเวลาแล้วก็พอดีแล้วนะ วันพูกก็มาว่าต่อแถม บ่าเดี่ยวนี้เวลา 16 นาฬิกา 43 นาที อ๋อ คงจะพอดีเนาะ วันพูกมาฟังกั๋นแถมเน่อ ญาติโยม อ้าว ใผจะอู้จะจ๋า เจริญปอนโทรเข้ามา เปิดโทรศัพท์เสียก่อน เปิดโทรศัพท์ตี้หมายเลข 099 8366 322 อ้าว มีกะเข้ามา ใผจะอู้จะจ๋า แจ้งผลก๋านฮับฟัง ถามปัญหา สนทนากั๋นได้เนาะ เจริญปอน เจริญปอน ติดแล้ว โอ้ อยู่อำเภอนาน้อย บ้านใหม่เขาดง อำเภอนาน้อย จังหวัดน่าน อำเภอนาน้อย จังหวัดน่าน บ้านใหม่หัวดง ใหม่หัวดงอี้เนาะ ตำบลจันทะ อ๋อ ได้ยินชัดดี สาธุ ติดต๋ามตลอดเนาะ หลาย ดีแล้ว ดีแล้ว ติดต๋ามตลอดดีแล้ว ฟังไป ฟังไปเรื่อยๆ เน่อ อยู่ดีมีสุข อยู่ดีมีสุข ก็จะได้นิมนต์ท่านพระครูมาตวย ท่านพระครูสุจินต์ นิมนต์จากน่านปู้นมาลำปาง เออ ปี๋แล้วปี๋ก่อนท่านพระครูก็มาตี้ป่าตางเจริญนี่ นิมนต์ตวยเนาะ หลายต๋นหลายองค์ เจริญปอน เจ้า อ้าว ยายพร ยายพรร่องวัวแดง ว่าจะได้ร่องวัวแดง ฮ้อนขนาดก็ อ๋อ ฮ้อนเนาะ 40 องศา ฮ้อนขนาดนักแก ฮ้อนก้าเจ้าลุง โอ้ ก็เอาไข่ใส่น้ำตากแดดก็ปอจะสุกนี่ล่ะ เออ เอาไข่ตากแดดนะ จะสุกพอดี เรียกว่าได้ยินออดป๊อกแป๊กแป๊กหายใจป่ะ เออ มันมอกมาจอบเนี่ยนะ เอาน้ำหดหลังคากะ ตู้มัน ตู้มัน น้ำหดหลังคาเลย ตู้ฝน ยินดีเน่อ ยายพร เจ้า อยู่ดีมีสุข อธิบายทีว่า เออ จบ ม่วนดี ยายพรร่องวัวแดง สันก๋ำแปง เจียงใหม่ เจริญปอน เจริญปอน เจ้า จากตี้ไหน เออ ใค่ถาม อัน ตัวนี้นะ อัน โยมใส่บาตรนะ วันเสาร์วันอาทิตย์จึงมาขาด แล้วก็ฉันน้ำไปโดย ค่ำมาจะสวดมนต์ไหว้พระทุกวัน ทุกวัน แล้วก็จะอันแผ่เมตตาไปหาสัตว์ตังหลาย แล้วก็พ่อแม่พี่น้องลูกหลานเนี่ยนะ เฮาหยาดน้ำมาแผ่เมตตาไปทุกวัน จะดีก่อเจ้า ดีนะกะ ตี้ว่ามาเนี่ยดีหมดอะ มีหยังตี้บ่ดี ทำไปเต๊อะ ดีนะกะ ใค่นะ ต๋ายไป ป้ออ่อนเปิ้นก็ต๋ายไปแล้วนะ เออ เจ้าก็ตานธรรมอันนะ วิปัสสนาสูตรนะ เปิ้นก็ว่าดี เปิ้นจะฮับหวา เออ เปิ้นได้ฮับอะหยังอะ ได้ฮับธรรมก็ว่าได้ฮับอานิสงส์ เจ้า ฮะ ได้ฮับ กำว่าได้ฮับนี่คือความหมายแม่ได้ฮับอะหยัง เปิ้น อ๋อ อันนั้นก็อยู่ตี้ตั๋วเปิ้นว่าเปิ้นจะไปอยู่ในภพใดภูมิใด อยู่ในสภาวะใดเนาะ ถ้าเปิ้นอยู่ในภพภูมิตี้ฮับได้ก็ได้นะ ถ้าเปิ้นไปอยู่ในภพภูมิตี้สูงกว่า เปิ้นก็มีของเปิ้น เปิ้นไปอยู่ภพภูมิตี้ต่ำกว่า เปิ้นก็มีของเปิ้น เปิ้นมาว่า พวกญาติพี่น้องตังหลายก็เป๋นเวรเป๋นยามไอ้นั่นน่ะ เจ้ากรรมนายเวร อันนั้นมันก็เป๋นความสบายใจ๋ของเฮา เฮาก็ทำไปเต๊อะนะ ส่วนตี้ได้บ่ได้ก็อยู่ตี้ภพภูมิของเปิ้นอะ อยู่ตี้ไหนนี่ อยู่ตี้ไหน เจ้า อยู่ตี้ไหน เออ แล้วเราจะคุยกันรู้เรื่องไหม และอยู่ตี้ไหน จบข่าว เออ นั่น สาธุ ก็บ่เป๋นหยัง เป๋นความสบายใจ๋ของเฮานะ จะได้บ่ได้นี่อาตมาก็บ่ฮู้ เออ แล้วตุ๊เจ้าเนี่ยหยังบ่ฮู้ เรื่องภพเรื่องภูมินี่ตอบบ่ได้ ถ้าไปตอบไปก็เดี๋ยว โอ้ ครูบาอาจ๋ารย์เปิ้นก็ฟังอยู่ ป้อน้อยป้อหนานเปิ้นก็ฟังอยู่ ถ้าไปตอบปุ๊บได้แน่นอน อุตริธรรมะ ก็เลยตอบว่าขึ้นอยู่กับภพภูมิของผู้ตี้ต๋ายไป เปิ้นก็มีอาหารของเปิ้น โอ้ ง่าย อย่างมนุษย์เฮากิ๋นข้าวอะ เออ งัวควายกิ๋นหญ้า เตวดากิ๋นหยัง เปิ้นเสวยติ๊บอะ เปิ้นเสวยอาหารติ๊บอะ แล้วเฮาก็ไปฮู้ได้ว่าเปิ้นไปอยู่ภพภูมิใด เนี่ย ญาติโยม เวลาเป๋นคนทำแต๊ๆ ทำดีๆ เฮาจะต้องบ่ได้มาสงสัยอย่างเงี้ย หื้อมั่นใจ๋ด้วยตั๋วเองไปเลย ทำพ่องบ่ทำพ่อง มันอย่ามาสงสัยเนี่ย เอ๊ะ จะได้บ่หา ฉะนั้นเมื่อต๋อนเป๋นคนเนี่ย ทำเองไปเลย เจริญปอน เจริญปอน จ้า ไหว้สาเจ้าท่านพระครู จากก้อมเน่อ จากตี้ไหน เจ้า ฟังอยู่เจ้า เจ้า กาดก้อมแม่บุญเนาะ เจ้า กาดก้อมแม่บุญ กาดก้อมแม่บุญ เจ้า ไหว้สาเจ้า เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ดีมีสุข เจ้า เจริญปอน ครับผม กราบไหว้สาครับ เอ้า ว่าจะได้เน้นลัก โอ้โห แต่ขี้จี้ แต่ขี้จี้ว่า แม้ว่าเอาเข้าจะกิ๋นคนเดียวอะ น่ะ เปิ้นก็ว่าโลภมากลาภหายเนาะ เอาไปหุงในป่าปุ้น เอาไปหุงในแปะในป่า เออ หุงในแปะในป่า พวกหวังว่าจะกิ๋นคนเดียวอะ เดี๋ยวคนนั้นมาขอ คนนี้มาขอ เออ เอาเข้า อย่าหื้อคนน้อยเนี่ย เออ เพราะว่ากำโบราณนี่ก็ยังใจ๊ได้อยู่ตลอดบ่าเดี่ยวเนาะครับเนาะ ครับ ชัดเจนดีกานี่ ครับผม อ้าว โมทนา ครับผม ครับ สามเณรลักษณ์ ปัญโญนันท์ เจริญปอน นมัสการครับท่านพระครู อ้าว จากตี้ไหน พระครูว่า ท่านพระครูว่านะครับเนาะ อ๋อ อาจ๋ารย์ ว่า อาจ๋ารย์นิพนธ์ ทำบุญ อย่างทำบุญใหญ่ๆ ก็ได้ของใหญ่นะครับ ทำบุญน้อยๆ ก็ได้ของน้อย แต่ทำบุญน้อยๆ ทำนักๆ บางทีก็มากกว่าของใหญ่นะครับ เออ แน่ ทำไปเจียๆ สะสมไป แต่ทำใหญ่ ทำเตื้อเดียวเนี่ย มันก็หมดนะครับเนาะ แต่ทำบุญน้อยๆ ทำไปทีละน้อย ทีละน้อยเนี่ย มันนักเข้า เออ นักเข้า แน่นอนกะ สองตนตี้ถามพระพุทธเจ้าอะ มันรวมกั๋นลูก ถามว่า เจ้าเก่านี่อยู่วิมานใหญ่โตมโหฬาร ทำไมอีกตั๋วนี้องค์นึ่งอยู่หลังน้อย แต่ว่ามีเวทวิมานของท่านเลยนะครับ กราบนมัสการครับผม ฟังอยู่นะครับ อันนี้ถูกต้องแล้ว นี่ อันนี้ถูกต้องนะ อ้าว เจริญปอน อาจ๋ารย์นิพนธ์ นมัสการเจ้า ท่านพระครูเจ้า อยู่ตางใด จากพระครูเหมืองจี้หลวงเจ้า เหมืองจี้ อ้าว ว่ามาเลย กำลังฟังอยู่นะเจ้า อ้อ มีสาระความรู้ดีเจ้า เรื่องความตระหนี่ โอ้ ชัดเจนดีเนาะ เจ้า ฟังตางเฟซบุ๊กนะเจ้า สาธุเจ้า สาธุ สาธุ ต่อไป อันนี้แม่ครู แม่ครูลาวัลย์เนาะ 0998366322 0998366322 อ้าว เจริญปอน เจ้า เจ้า ท่านพระครู เออ ขอถามซื่อ หนองผาขาว เจ้า ได้ยินทีก็ เจ้า ได้ยินทีเจ้า แม่หลวงก้า ใจ้กา เจ้า แม่นแล้วเจ้า เออ แม่หลวงสายฝน ได้ต่อสายก่อ ได้ต่อเจ้า ได้ต่อ เอาแบบว่าเอาขึ้น เอาเนี่ยค่ะ มันเอาเสามาขึ้นเนี่ย อ๋อ ขึ้นแหน้อย เจ้า เตียว เตียว เตียวไปเตียวมาก็มันเตี้ย มันจะดังสากเกะ สากเกะเนี่ยค่ะ เดี๋ยวนี้ได้ยินดีแล้วเนาะ เจ้า ดังแล้ว อ๋อ เจ้า ดี ยินดีเน่อ เจ้า สาธุ อันนี้แม่หลวง บ้านนั้นหนองผ้าขาว เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน บ้านดงหาดนาคเจ้า ดงหาดนาค อ๋อ บ้านอุ้ยล่าปู้นก่ะเนาะ เจ้า เจ้า น้องเมย์เจ้า เออ น้องเมย์ก่ะ เจ้า เออ อยู่ตวยอุ้ยก่ะ อยู่ตวยอุ้ยเจ้า อุ้ย อยู่ตวยอุ้ยล่า สบาย สบายดีเนาะ อุ้ยล่า อุ้ยล่าสบาย สบาย เกียมตั๋วไปอันแม่เมาะเน่อ แม่เมาะ เออ วันตี้ 30 เมษาปู้นก่อน เออ ไก๋อยู่ ไก๋อยู่ ไก๋ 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 แหมเมินหลังปี๋ใหม่ปู้นก่อน เจ้า อันก็อันยอดจังแฮะ ยอดเด้อ 500 เด้อ อุ้ยล่า อุ้ยล่าฮับแหมยอดนี่ก่ะ เออ 500 เออ อนุโมทนาเน่อ ไหว้สาเจ้า สาธุ เออ อุ้ยอยู่กับหลาน หลานอยู่กับอุ้ย ฟังตั้งเมื่อน้อยละ น้องเมย์เขา เจ้าต้าน อัน จากตี้ไหน นี่แม่ดาวหนองแฝกเน่อ แม่ดาราหนองแฝก แม่ ฟังม่วนเสียทีได้โดนลุมเนี่ย พระอินทร์สอน โอ้ ดีจ้ะ ดีว่ะ เออ ตี้อย่างตี้ได้ อันแรกนั่นก็ยิ้มเอาอะ ม่วน ฮะ ทุกสิ่งทุกอย่าง เออ ม่วนหมดวันนี้นะ ม่วนดี เจ้า อันเรื่องแรกนั้นยิ้มเอาอะ โป๊ะจะเป๋นหมื่นเตื้อแล้ววันนี้ อันก่ะ บ่ท้อ บ่ท้อเนาะ ม่วนนะ บ่ท้อ เนาะ ฟังไปเนาะ เจ้า สาธุ เจ้า ผู้ดีเนาะ โอ้ อย่าไปเจ็บไปได้ป่วยเนาะ ก็น่ะ บางทีก็ลุกขวายพ่องนะ ขวายพ่องบ่เป๋นหยัง เพราะว่า พักผ่อนแล้วได้ เออ วันพูกนี่มีปัญหา พูกนี้เจ๊า เจ้า ยินดีเน่อ พูกกี่โมงเจ้า วันพูกก็เวลาเดิมนะกะ ตี 3 นะกะ เจ้า แม่แลงก็บ่าย 3 นะกะ ฮะ ไอ้แม่ไปตึงบ่เปิงใจ๋ ผู้ตี้จี้ เปิงอกเปิงใจ๋แต๊ๆ เนี่ย เออ เออ อันก็เอาเลี้ยงกั๋นเนี่ย เออ จี้หื้อเมียก็จี้ เออ นั่น ยินดีเน่อ ขอบพระคุณและกราบนมัสการนักๆ สาธุ เนาะ ขอให้อยู่ดีมีสุข สาธุ อันนี้ หนองแฝก สารภี อ้าว เจริญปอน ไหว้สาเจ้าพระครู ว่าจะได้ โอ้ เสียแต้มเสียทีหมดแล้ว ขี้จี้อีกแล้วเลย เอาไปหุงในป่าปุ้นเนี่ย เอาไปนึ่งข้าวในแพะปุ้นนะ อยากกิ๋นหยังก็กิ๋นกับน้ำลายเก่าๆ อีปุ๋ยมาเป๋นเศรษฐีอย่างนี้ นอนงอก้องง่องว่ะ เออ แม่มันก็เพิ่งมากิ๋นกล้วยว่ะ โอ้โธ่ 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 อันนั้น อันคนเก่านั่นก็บ่ชอบยิ้มมาหมอกตีแมวไง ยิ้มเอานี่ ไป พอพระพุทธเจ้าบิณฑบาต 3 วันน่ะ ติ๊กใส่อาหารมันหลับเลยพวก มาถึงวัน ว่าหื้อเปิ้นแหมกำนี่ ว่าพระพุทธเจ้าแหมกำนี่ ติดใจ๋ในรสอาหารนี่ ดีใจ๋เนาะ ยังไม่ว่านึกว่า จิตมันคนละดวงหรอ เออ จิตคนละดวง เกิดมาขี้จี้อย่างนี้แล้วมันมีบุญยังมาต่ำไม่ได้ ต่ำหน้าไม่ได้ คนนั้นน่ะ สมัยพุทธกาลยังมีเนาะ นั่นน่ะจ้ะ โอ้ อ้าว โมทนา ประเพณีนะจ๊ะ สายสุดท้ายมาเลย สายสุดท้ายก็มีเข้ามาตี้เบอร์ 0998366322 สายตี้ 12 เอาหนึ่งโหลก็ปอ จากตังใด เจ้า ไหว้ เจ้า ไหว้สาเจ้า จากตังใด จากเวียงป่าเป้าเจ้า แม่กันธานีเจ้า อ๋อ แม่ฟังตังอินเทอร์เน็ตกะ เจ้า เจ้า แม่นเจ้า เกียมตั๋วกั๋นไปลำปางเนาะ เจ้า เจ้า ไป อยู่ เกียมกั๋นเน่อ เจ้า ไปอยู่เจ้า ยังเป้าเปิ้นให้เอารถบัสไปแต่ อันเจ้านี่ อันเอา อัน รถตู้เนี่ย เจ้า รถตู้มันง่ายดีเนาะ เจ้า รถตู้ง่ายดี 10 เจ้า คนใค่ไปก็ไป ใค่แว่ก็แว่ จอดห้องน้ำก็สะดวก เจ้า ก็เอาสะดวกใผสะดวกมันเนาะ เจ้า แม่นละเจ้า ศรีพรน่ะ เป๋นหลานเนี่ยเจ้า อ๋อ นาบุญนั่นน่ะเจ้า เตรียมตั๋วกั๋นเหียเน่อ ปู๊น เจ้า เจ้า หลังสงกรานต์ก็แจ้งเรื่องรถนะ เจ้า เจ้า แม่นละเจ้า เดี๋ยวนี้เฮาก็วันพญาวันก็ไปจวนกั๋นตี้วัดหั้นเนาะ เจ้า ตี้จะขึ้นไปตี้อันวัดพระนานั่น ว่าเปิ้นเลิกตั้งกั๋นเริ่มได้ไป เออ บ่เป๋นหยัง บ่เป๋นหยัง โอกาสหน้า เจ้า เจ้า ปู๊น แม่นละเจ้า ไปตานเตียนเอา ก้อยไปตานเตียนเอา เจ้า แม่นละเจ้า โมทนา ปี๋นี้เฮาก็ 2 ปี๋แล้วเฮาเจียงใหม่อะ แล้วก็ปี๋ต่อไปเฮาไปเจียงฮายอีกอะเนาะ ตานเตียนอะ ย้ายไปเจียงฮายกับพะเยาพ่อง ไปตังเมืองพาน ไปตังพะเยา ลำปางก็ไปตานแล้ว ไปไก๋สุดก็ไปแล้ว สระบุรีก็ไปแล้ว เพชรบุรี เพชรบูรณ์เนี่ยมันก็ไปมาหมดแล้ว เฮาก็แวดเอาภาคเหนือเฮานี่เนาะ ปี๋ก่อนนั้นไปเมืองฝาง ปี๋นี้มาเจียงใหม่ ปี๋หน้าไปเจียงฮายเนาะ เจียงฮายกับพะเยาใก้กั๋นหั้นนะ ปี๋หน้าก่อน เอาลาไปก่อนเน่อ ศรัทธาญาติโยม โจคดีมีชัยกู้คนกู้ต้าน ปะกั๋นแถมใหม่โอกาสหน้าเนาะ วันนี้จัดรายก๋านไป อันใดตี้บ่ถูกใจ๋ก็ขออภัยตวย อันใดตี้เป๋นสาระก็เก็บไว้สอนจิตสอนใจ๋ต้านตังหลาย ติดต๋ามมาฟังกั๋นแถมใหม่ ปะกั๋นแถมกำวันพูก ตี 3 แล้วก็บ่าย 3 อายุ วัณโณ สุขัง พลัง